ఇది గతించిన నా చిన్నతనం, తేళ్లప్రోలు వాసులకు వందనం. గాలిగోపురంపై సుప్రభాతంతో మేల్కొంటోంది తేళ్లప్రోలు. పాచి ఊడ్పులు, పేడకళ్లాపులు, ఇంటి చుట్టూ ముగ్గులు, వాటి నిండా పువ్వులు, ఇంటి ముందు పుర్రె నిండా కొత్త పంట ఒడ్లు, ఆవులు, గేదెలు, ఎడ్లు, కళకళలాడేవి మన పశువుల దొడ్లు. వీటి కోసం ఉంటారు పాలేరు, పంట పొలాలకు పెద్ద కాలువ నీరే సెలయేరు. ఇది గతించిన నా చిన్నతనం, తేళ్లప్రోలు వాసులకు వందనం. రోడ్డు మీద చెత్తతోనే చలిమంటలు, సంక్రాంతి పండక్కి భోగిమంటలు, నిండుగా ఉండేవి పాడి పంటలు, దండిగా ఉండేవి నేతి అరిసెలు. బిర్రు చొక్క చిరిగినలాగూ అరిగిన చెప్పులతోనే మా చదువులు, అయినా ఉద్యోగాలలో దొరికాయి మంచి పదవులు. పొద్దున్నే వచ్చేటి పొణిగుమాడు బస్సు, కాలేజీ కేసుకెళ్ళాం నలిగిపోయిన డ్రస్సు, కష్టపడి ఎలాగోలా అన్ని సబ్జెక్టులు పాసు. ఇది గతించిన నా చిన్నతనం, తేళ్లప్రోలు వాసులకు వందనం. ఇంటి చుట్టూ కాసే కూరగాయలే మాకు రిలయన్స్ ఫ్రెష్, వెంకటేశ్వరరావు ఇచ్చే గోళీ సోడాయే మాకు రీఫ్రెష్. నవ్వుకుంటూ చెట్టు కింద ఆడే పచ్చీసే ఒక సరదా, అప్పుడు లేవు ఈ దిక్కుమాలిన సీరియల్స్ల వరద. ఇది గతించిన నా చిన్నతనం, తేళ్లప్రోలు వాసులకు వందనం. అమ్మవారి ఊరేగింపుతో మొదలయ్యే తిరునాళ, ప్రతి ఇంట పేరంటాలమ్మ పాన్పుల వలవల, పోతురాజు గడలకు పసుపు నీళ్లతో తడిసిపోయేది తేళ్లప్రోలు నేల. ఊరేగింపు డప్పులతో పూనకాలు, అందరికీ ప్రసాదం వడపప్పు పానకాలు, రంగురంగుల ప్రభలు కోలాటాలు, చెరువు చుట్టూ ఉండే రంగుల రాట్నాలు, వీటి అన్నిటినీ వదిలేసి వెళ్ళాం వేరువేరు పట్టణాలు. ఇది గతించిన నా చిన్నతనం, తేళ్లప్రోలు వాసులందరికీ వందనం.